नमस्ते वेलकम टू बिग बैनर पदकोंडे निरीक्षण फलिंचिंदि देशव्याप्तंगा ओके पन्नु विधानानिकि अड्डंकुलु तोलगिपोयायि पन्नु पोटु इक चेल्लु चीटी इच्चेंदुकु केंद्रं सिद्धमवुतोंदि अधिकार विपक्षालन्नी ओकटै राज्यसभलो बिल्लुकु ओके चेप्पायि రాష్ట్రాల అభ్యంతరాలు ప్రతిపక్ష సభ్యుల విమర్శలు కేంద్ర ప్రభుత్వ వివరణల మధ్య ఏడాదిగా నలుగుతున్న జీఎస్టీ బిల్లు తుది అంకానికి చేరుకుంది సేవకు వేళాయర ఇదే ఇవాల్స్ బిగ్ బ్యానర్ जीएसटी బిల్లుపై అధికార బీజేపీ విపక్ష కాంగ్రెస్ ఒకతాటిపైకి వచ్చాయి కాంగ్రెస్ ప్రతిపాదనలకు అంగీకరించిన కమలనాథులు నాలుగు సవరణలు చేయడంతో బిల్లు రాజ్యసభ గడప తొక్కింది తాము వ్యతిరేకం కాదంటూనే కండిషన్ సప్లై అంటూ మెలికలు పెట్టిన కాంగ్రెస్ మొత్తానికి బిల్లుకు ఓకే చెప్పింది పదకొండేళ్ల నిరీక్షణ ఫలించింది పెద్దల సభలో జీఎస్టీ బిల్లు గట్టెక్కింది ఇక దేశమంతా ఒకే పన్ను విధానం వచ్చే ఏడాది ఏప్రిల్ 1 నుంచి అమలయ్యే అవకాశం నిరీక్షణ ఫలించింది దేశమంతా ఒకే పన్ను విధానానికి అధికార విపక్షాలు పచ్చజెండా ఊపాయి జీఎస్టీ బిల్లు పెద్దల సభ మెట్లు దాటింది ది వోటింగ్ టైం స్టార్ట్స్ నౌ Now result of the division subject to correction eyes 197 nose nil the motion is adopted by a majority of the total membership of the house and by a majority of not less than 2/3 of the members of the house present and voting ఇక 15 రాష్ట్రాల సమ్మతి రాష్ట్రపతి ఆమోదంతో వచ్చే ఏడాది ఏప్రిల్ 1 నుంచి జీఎస్టీ బిల్లు అమల్లోకి వచ్చే అవకాశం ఉంది కేంద్ర ఆర్థిక మంత్రి అరుణ్ జైట్లీ రాజ్యసభలో జీఎస్టీ సవరణ బిల్లు ప్రవేశపెట్టారు జీఎస్టీ బిల్లుతో పన్ను సంస్కరణలు అమలు సాధ్యమని చెప్పారు దేశంలోనే అతిపెద్ద పన్ను సంస్కరణల బిల్లుగా జీఎస్టీ బిల్లుని అభివర్ణించారు ఈ బిల్లు ఆమోదం వల్ల పలు రాష్ట్రాలకు ఉపయోగం ఉంటుందని జైట్లీ అన్నారు ఒకే దేశం ఒకే పన్ను విధానం ఉండాలని వస్తు సేవల పన్ను సవరణల బిల్లుకు అన్ని రాష్ట్రాలు మద్దతు ఇవ్వాలని జైట్లీ కోరారు జీఎస్టీ బిల్లుపై విస్తృత స్థాయి సంప్రదింపులు జరిపామని ఈ బిల్లుపై ఎంపిక సెలెక్ట్ కమిటీ సిఫార్సులను పరిగణలోకి తీసుకున్నామన్నారు కేంద్రం రాష్ట్రాలు పరస్పరం సహకరించుకోవాలని కోరారు జీఎస్టీ బిల్లుకు మద్దతు తెలిపిన ప్రతి ఒక్కరికి ఆయన ధన్యవాదాలు తెలిపారు ఈ బిల్లు వల్లే పన్నుల సంస్కరణలు సాధ్యమని జైట్లీ అన్నారు డిస్కషన్ పేపర్ ఆన్ ఇట్ వాస్ రిలీజ్డ్ ఇన్ నవంబర్ 2009 There was a group, joint group of officers between the center and the states, which was formed in order to do a lot of technical coordination. And a formal constitution amendment was introduced along with the budget, after the budget, in the year 2011 itself. There were two parallel tracks on which discussion on this went on. The first was that the government had created an empowered committee of state finance ministers which considered the draft which was also interacting with the union government and this state empowered committee of the state finance ministers from time to time had been suggesting several changes as far as the goods and services tax proposals were concerned simultaneously this had also been referred to the standing committee of the Ministry of Finance
which in August 2013 submitted a report. The report was also sent to the empowered committee, and again in November 2013 some suggestions were made by the empowered committee which were duly incorporated by the government at that time. The revised bill finally was ready sometime towards the early 2014, but it lapsed on account of the dissolution of the Lok Sabha itself. In December 2014, after the change of government, the cabinet again approved the amendments. This was preceded by a series of discussions between the government and the members of the empowered committee. And if I may recollect here, that one of the contentious issues was to bring on board several states which had reservations. జీఎస్టీ బిల్లును కాంగ్రెస్ పార్టీ స్వాగతించింది. బిల్లును తాము ఎప్పుడూ వ్యతిరేకించలేదని కేంద్ర మాజీ ఆర్థిక మంత్రి పి చిదంబరం అన్నారు. బిల్లు ప్రతి ఒక్కరికి ప్రయోజనం కలిగించేలా ఉండాలని ఆయన సూచించారు. తాము అధికారంలో ఉన్నప్పుడు ప్రతిపక్షాలు బిల్లుకు సహకరించలేదన్న ఆయన వస్తుసేవల పన్ను గరిష్టంగా 18% ప్రామాణికంగా ఉండాలని సూచించారు. It is my goal that the entire production distribution chain should be covered by a national VAT, or even better, a goods and services tax encompassing both the center and the states. Unquote. It has, of course, taken us 11 years to arrive at this point, but I think the journey has been a learning experience for everyone. So let me make it very clear that the Congress party was never opposed to the idea of a GST. In fact, I believe about an hour ago the finance minister said so much in an interview to a television channel, and I thank him for making that acknowledgement. We were never opposed to the idea of a GST. We are not discussing or debating the idea of a GST. That debate has gone on in this country for several years, and I think the country is now ready to embrace the idea of a GST. Just as the 2011 GST bill introduced by Mr. Mukherjee was opposed by several parties, including the BJP, the 2014 bill is being opposed. The idea was not opposed, the bill was opposed. Because we felt that it was possible to have a more perfect bill. And I choose my words carefully. There can be no such thing as a perfect bill. And in a legislation as transformative and as revolutionary as the goods and services tax, I don't think anyone from the government side will claim that this is a perfect bill. వస్తు సేవల పన్ను వల్ల రాష్ట్రాలు తమ హక్కులను కోల్పోతాయని సిపిఎం ఎంపీ సీతారాం యేచూరి ఆందోళన వ్యక్తం చేశారు. జీఎస్టీ వల్ల రాష్ట్రాలు వనరులు కోల్పోతాయని, వాటిని ఎలా సర్దుబాటు చేస్తారని అడిగారు. ప్రకృతి విపత్తులు వచ్చినప్పుడు రాష్ట్రాలు కేంద్రంపై ఆధారపడాలా అని ప్రశ్నించారు. ఈ విషయంలో రాష్ట్రాలకు కొంత వెసులుబాటు ఇవ్వాలని కోరారు. I would like to make five major points, with your permission. The first of this concerns the federal structure of our constitution. I remember, sir, it was very wonderful and nice to hear my old friend, colleague, somebody with whom I have interacted for more than two decades, and somebody with whom I had many a contentious argument, and particularly on this issue as well. And it was wonderful to hear him again, once again. So welcome back, and thank you very much for what you've said. But I would also like to add, I mean, as a compliment, and not to be taken as an offense, that he sounds much better from the other side of the aisle than it from this side of the aisle. So thank you very much for that. And this is a point better on which I had... Better or realistic? I'm sorry, sir? Better or realistic? Both. అన్ని పార్టీలు బిల్లుకు మద్దతు తెలిపినా అన్నాడీఎంకే మాత్రం బిల్లును వ్యతిరేకించింది. బిల్లు రాష్ట్రాలకు ఆమోదయోగ్యం లేదని తన అభిప్రాయాన్ని వెల్లడించింది. వస్తు సేవల పన్ను చట్టం భారతదేశంలోని పన్ను సంస్కరణలో అత్యంత కీలకమైంది.
ప్రస్తుతం పన్ను విధానాల్ని సరళీకరించి దేశమంతా ఏకీకృత పన్ను ఉండేలా దీన్ని రూపొందించారు. సెంట్రల్ ఎక్సైజ్, రాష్ట్రాల వ్యాట్, వినోదపు పన్ను, ఆక్ట్రాయ్, ఎంట్రీ ట్యాక్స్, వినోదపు పన్ను, అమ్మకపు పన్నుల స్థానంలో వస్తుసేవల పన్ను వసూలు చేస్తారు. విద్యుత్తు, ఆల్కహాల్, పెట్రోలియం వంటి కొన్ని ఉత్పత్తులకు మినహాయింపు ఉంటుంది. జీఎస్టీ అమల్లోకి వస్తే పన్నుల భారం తగ్గి వస్తువు ధర తగ్గుతుంది. సేల్స్ ట్యాక్స్ ఉండకపోవడంతో ప్రతి రాష్ట్రంలో పన్ను చెల్లించక్కర్లేదు. ఇకపై పన్నుపై పన్ను ఉండదు. పన్నులు తగ్గి కంపెనీల ఏర్పాటు పెరగవచ్చు. ద్రవ్యోల్బణం దిగొస్తుందని, పన్ను ఎగవేతలు తగ్గుతాయంటున్నారు. రవాణా వ్యయాలు, పేపర్ పని తగ్గి వ్యాపార వాణిజ్యాలు సమర్థంగా జరుగుతాయి. జీడిపి 2% పెరుగుతుందని అంచనా. తో భేటీలు, రాష్ట్రాల ఆర్థిక మంత్రులతో చర్చలు, అధికారులతో మంతనాలు. జీఎస్టీ బిల్లును గట్టెక్కించేందుకు ఎన్డీఏ సర్కార్ సర్వశక్తులు వడ్డింది. బిల్లైతే రాజ్యసభను దాటింది, కానీ బిల్లుపై అనుమానాలు మాత్రం తొలగిపోలేదు. జీఎస్టీ కొందరికి ఆమోదయోగ్యంగా ఉన్నా కొందరిని మాత్రం భయపెడుతోంది. కొత్త విధానంతో ఎలాంటి సమస్యలు ఉత్పన్నమవుతాయోననే టెన్షన్ అందరిలోనూ నెలకొంది. జీఎస్టీ బిల్లును రాజ్యసభకు తెచ్చేందుకు ఎన్డీఏ సర్కార్ సర్వశక్తులు వడ్డింది. విపక్ష నేతలు, రాష్ట్రాల ఆర్థిక మంత్రులు, అధికారులు ఇలా అందరితోనూ సమావేశాలు నిర్వహించి బిల్లును ఓ కొలిక్కి తెచ్చింది. జూలై 25న రాష్ట్రాల ఆర్థిక మంత్రులతో కేంద్ర ఆర్థిక మంత్రి అరుణ్ జైట్లీ సమావేశమయ్యారు. భేటీలో జీఎస్టీ బిల్లు విధి విధానాలు, రాష్ట్రాల అభ్యంతరాలు, సూచనలపై చర్చించారు. మంత్రుల అభిప్రాయాలు సేకరించారు. ఈ సందర్భంగా రాష్ట్రాల హక్కులకు భంగం కలగకుండా చూడాలని రాష్ట్రాల ఆర్థిక మంత్రులు కోరారు. రాష్ట్రాల ఆర్థిక సామర్థ్యాన్ని మరింత బలోపేతం చేసేలా కేంద్రం చర్యలుండాలన్నారు. జీఎస్టీ అమలులో రాష్ట్రాల వాటా, అధికారాలు ఎక్కువగా ఉండాలని రాష్ట్రాల మంత్రులు సూచించారు. అటు కాంగ్రెస్ పార్టీ డిమాండ్లకు కూడా ఎన్డీఏ సర్కార్ ఓకే చెప్పింది. దీంతో బిల్లుకు సహకరించేందుకు హస్తం నేతలు ముందుకొచ్చారు. కాంగ్రెస్ ప్రతిపాదన మేరకు 1% అదనపు మ్యానుఫ్యాక్చరింగ్ పన్ను ప్రతిపాదనను విరమించుకుంది. కేంద్ర, రాష్ట్రాలతో పాటు రాష్ట్రాల మధ్య తలెత్తే వివాదాల పరిష్కారం కోసం జీఎస్టీ మండలికిచ్చిన అధికారాన్ని తొలగించాలని, సుప్రీంకోర్టు జడ్జి నేతృత్వంలో ప్రత్యేక యంత్రాంగం ఏర్పాటు చేయాలని కాంగ్రెస్ డిమాండ్ చేసింది. అయితే నేతృత్వం విషయాన్ని పక్కన పెట్టి యంత్రాంగం ఏర్పాటుకు సర్కార్ అంగీకరించింది. వస్తుసేవల పన్ను నిర్దేశిత శాతం మించరాదని, రాజ్యాంగంలో పొందుపరచాలని కాంగ్రెస్ డిమాండ్ చేసింది. సవరణలో ప్రభుత్వం దీన్ని ప్రస్తావించలేదు. కాగా రాష్ట్రాలతో చర్చల మేరకు వాటి రెవెన్యూ లోటును 5 ఏళ్ల పాటు భర్తీ చేసే నిబంధన ప్రభుత్వం జోడించింది. దీంతో బిల్లుకు మద్దతిచ్చిన కాంగ్రెస్ జీఎస్టీకి అనుకూలంగా నిర్ణయం తీసుకుంది. జీఎస్టీ అమల్లోకి వస్తే 2% వస్తువుల ధరలు తగ్గుతాయని, స్థూల జాతీయోత్పత్తి 1.25% పెరుగుతుందని ప్రభుత్వ వర్గాలు చెబుతున్నాయి. పరోక్ష పన్నుల వసూళ్లన్నీ సాఫ్ట్వేర్ ద్వారా జరగనున్నందున దేశవ్యాప్తంగా 1,00,000 ఉద్యోగాలు కొత్తగా లభిస్తాయని అంచనా వేస్తున్నారు. అటు జీఎస్టీపై దేశవ్యాప్తంగా విస్తృత చర్చ జరుగుతోంది. ఏ వస్తువుల ధరలు ఆకాశాన్నంటుతాయి, వేటి ధరలు దిగివస్తాయోననే చర్చ మొదలైంది. జీఎస్టీ బిల్లుతో ఫోన్, కరెంటు బిల్లు పెరుగుతాయని నిపుణులు అంటున్నారు. ఎందుకంటే ప్రస్తుతం వీటిపై 15% మాత్రమే పన్ను విధిస్తున్నారు. వీటితో పాటు సామాన్యుడు ఎక్కువగా వినియోగించే సేవల బిల్లులు పెరిగే అవకాశాలున్నాయని నిపుణులు చెబుతున్నారు. ప్రస్తుతం అత్యవసర సేవలైన ఆరోగ్యం, విద్యలకు మినహాయింపు ఉన్నట్లే జీఎస్టీలోనూ వాటికి మినహాయింపు ఉండే అవకాశం ఉన్నట్లు అంచనా వేస్తున్నారు. దీంతోపాటు టెలికాం, బీమా రంగాలు జీఎస్టీలో తక్కువ పన్ను రేటు కేటగిరీలో ఉండొచ్చని నిపుణుల అభిప్రాయం. జీఎస్టీ బిల్లుతో వస్తువుల రేట్లు తగ్గి సేవల రేట్లు పెరుగుతాయనే అంచనా కూడా ఉంది. ప్రస్తుతం వస్తువులపై పన్ను రేటు 24-26% ఉండగా సేవలపై 15% ఉంది. ఇక ఎంట్రీ లెవెల్ కార్లు, ద్విచక్ర వాహనాలు, స్పోర్ట్స్ యూటిలిటీ వాహనాలు, కారు బ్యాటరీల ధరలు దిగొస్తాయని నిపుణులు అంచనా వేస్తున్నారు. పెయింట్, సిమెంట్ ధరలు, వినోదపు పన్ను గణనీయంగా తగ్గుతుంది కాబట్టి సినిమా టికెట్ ధరలు దిగొస్తాయి.
ఇక ఫ్యాన్స్, లైటింగ్, వాటర్ హీటర్స్, కూలర్స్ తదితరాలపై పన్నులు తగ్గి ప్రజలకు మరింత అందుబాటులోకి రానున్నాయి. పొగాకు మీద జీఎస్టీ పన్ను మరింతగా పెరిగే అవకాశం ఉండడంతో సిగరెట్లు, ఖైనీ తదితర పొగాకు ఉత్పత్తుల ధరలు పెరుగుతాయి. ఇప్పుడున్న సేవా పన్నుతో పోలిస్తే మొబైల్ రంగంపై పన్ను భారం పెరుగుతుంది కాబట్టి సెల్ ఫోన్ల ధరలు పెరుగుతాయి. అలాగే దుస్తులు, బ్రాండెడ్ ఆభరణాల ధరలు కూడా పెరుగుతాయి. మరోవైపు జీఎస్టీ తుది అంకానికి చేరుకోవడంతో కేంద్రం దీనిపై కసరత్తు ప్రారంభించింది. జీఎస్టీఎన్ పోర్టల్ తయారీ బాధ్యతను దేశీయ సాఫ్ట్వేర్ దిగ్గజం ఇన్ఫోసిస్కు అప్పగించారు. ఇప్పటికే బ్యాంకింగ్ రంగానికి చెందిన సాఫ్ట్వేర్ తయారీలో ఇన్ఫోసిస్కి మంచి అనుభవం ఉంది. ప్రస్తుతం జీఎస్టీఎన్ ప్రాజెక్టు విలువ 1380 కోట్లు. దేశంలోని దాదాపు 70 లక్షల మంది పన్ను చెల్లింపుదారులకు ఈ పోర్టల్ కీలకం కానుంది. ఈ పనిని ఇన్ఫోసిస్లోని ఒక ప్రత్యేక విభాగం చూస్తోంది. పన్ను చెల్లింపుదారులకు అత్యంత అనువుగా పోర్టల్ను సిద్ధం చేస్తున్నామని, జీఎస్టీని పూర్తి కాగితరహితంగా మార్చేందుకు ఇది ఉపయోగపడుతుందని ఇన్ఫోసిస్ వెల్లడించింది. చిన్న రిటైలర్లు కూడా ఆన్లైన్లో సులభంగా పన్ను చెల్లించే విధంగా దీన్ని సిద్ధం చేస్తున్నామని జీఎస్టీఎన్ సీఈఓ కుమార్ అన్నారు. అక్టోబర్ నుంచి జీఎస్టీఎన్కు సంబంధించిన సాఫ్ట్వేర్ పరిశీలనను ఇన్ఫోసిస్ ప్రారంభిస్తుంది. అనంతరం జీఎస్టీ పోర్టల్ బీటా వర్షన్ను ఫిబ్రవరిలో ప్రారంభిస్తుందని జీఎస్టీ నెట్వర్క్ సీఈఓ ప్రకాష్ కుమార్ చెబుతున్నారు. జీఎస్టీఎన్ సంస్థ అకౌంటింగ్ సాఫ్ట్వేర్ సంస్థలు ఎస్ఏపీ, టాలీ సొల్యూషన్స్, క్లియర్ ట్యాక్స్లతో సాఫ్ట్వేర్ తయారీపై చర్చలు జరుపుతోంది. పన్ను చెల్లింపుదారులు తమ సొంత కంప్యూటర్ల నుంచే చెల్లించే విధంగా కూడా సిద్ధం చేయాలని కోరింది. ఇది ఓ రకంగా ప్రైవేట్ ట్యాక్స్ పేయింగ్ పోర్టల్ను వినియోగించడం వంటిదే. దీని ప్రకారం పూర్తిగా పోర్టల్ ద్వారా కానీ లేకపోతే అకౌంటెంట్ల సాయంతో సాఫ్ట్వేర్ ద్వారా కానీ పన్ను చెల్లించే అవకాశం ఉంది. ప్రస్తుతం వ్యాట్, ఎక్సైజ్, సర్వీస్ పన్ను చెల్లింపుదారుల సమాచారాన్ని తీసుకోవడంతో పోర్టల్ పనులు మొదలవుతాయి. వీటిని జీఎస్టీకి అనుకూలంగా సిద్ధం చేసుకుంటారు. ఈ పని జీఎస్టీ అమల్లోకి రావడానికి ముందే పూర్తవుతుంది. కొత్త వ్యాపారాలు రిజిస్ట్రేషన్ చేసుకోవడానికి నెల రోజుల్లోనే పోర్టల్ సిద్ధమవుతుంది. పాన్ కార్డ్, ఆధార్, ఫోన్ నెంబర్ ఆధారంగా ఇందులో రిజిస్ట్రేషన్ చేసుకోవచ్చు. వీటన్నింటికి దాదాపు 15 అంకెలు ఉండే జీఎస్టీ ఐడెంటిఫికేషన్ నంబర్ కేటాయిస్తారు. కొత్త చట్టంపై అకౌంటెంట్లకు, లాయర్లకు, ఆఫీసర్లకు అవగాహన కల్పించేందుకు ఇప్పటికే 2000 మందిని సిద్ధం చేస్తున్నారు. దీంతోపాటు ట్యాక్స్ కన్సల్టెంట్లలాగా జీఎస్టీ కన్సల్టెంట్లు కూడా నియమించే ప్రతిపాదన ఉంది. వీరు జీఎస్టీ రిటర్నులను సమీకరించి కొంత ఫీజు తీసుకుని వాటిని అప్లోడ్ చేస్తారు. ఇంతకీ జీఎస్టీ బిల్లు ఏం చెబుతోంది? దీనివల్ల రాష్ట్రాలకు లాభమా, నష్టమా? కేంద్రం ఇస్తున్న వివరణ ఏంటి? రాష్ట్రాలకు కేంద్ర ఆర్థిక మంత్రి ఇస్తున్న భరోసా ఏంటి? ఇలాంటి సందేహాలెన్నో వాణిజ్య వర్గాల్లో, ఇటు సామాన్య జనంలోనూ టెన్షన్ పుట్టిస్తున్నాయి. ఇంతకీ జీఎస్టీ బిల్లులో ఏముంది? ఈ బిల్లుకు రాష్ట్రాలకు అనుకూలమా, ప్రతికూలమా? ఈ బిల్లు రాష్ట్రాలకు అనుకూలమా, ప్రతికూలమా? జీఎస్టీ అమలైతే దేశ ఆర్థిక వ్యవస్థ పరుగులు తీస్తుందా? ఇప్పటి వరకు ఒక ఉత్పత్తికి ఒక్కో రాష్ట్రంలో ఒక్కో విధంగా పన్ను వసూలు చేస్తున్నారు. కానీ జీఎస్టీ అమలైతే దేశవ్యాప్తంగా ఒకే రకంగా పన్ను చెల్లించాల్సి ఉంటుంది. దీనివల్ల వినియోగదారునికి వ్యయం తగ్గే అవకాశం ఉంటుంది. స్థూల జాతీయోత్పత్తి కూడా 0.9 నుండి 1.7% వరకు పెరిగే అవకాశం ఉందని ఆర్థిక విశ్లేషకులు అంచనా వేస్తున్నారు. భారత రాజ్యాంగం ప్రకారం సరుకుల అమ్మకం విషయంలో కేంద్రానికి, సేవల విషయంలో రాష్ట్రాలకు పన్ను విధించే అధికారం లేదు. అయితే జీఎస్టీ ద్వారా అన్ని పన్నులు ఒకే గొడుగు కిందికొస్తాయి. ఈ బిల్లు ఆమోదం పొందాలంటే రాజ్యాంగ సవరణ అవసరం. అందుకు పార్లమెంటులో 3/2 మెజార్టీ కావాలి. అందుకే ఈ ప్రక్రియను ముగించుకుని లోక్సభలో జీఎస్టీ బిల్లు 122వ రాజ్యాంగ సవరణగా కార్యరూపం దాల్చింది. ఇప్పుడు రాజ్యసభలో కూడా గట్టెక్కడంతో జీఎస్టీ బిల్లు తుది అంకానికి చేరుకుంది. ౨౦౦૫లో తీసుకొచ్చిన వ్యాట్తో పోలిస్తే జీఎస్టీ దేశ పన్నుల వ్యవస్థను సమూలంగా మార్చేస్తుందని నిపుణులు సైతం అంచనా వేస్తున్నారు. జీఎస్టీ అమల్లోకి వస్తే పన్నుల భారం తగ్గడంతో పాటు ఖర్చులు తగ్గుతాయని వ్యాపార, పారిశ్రామిక వర్గాలు సైతం కొండంత ఆశతో ఉన్నాయి. ప్రస్తుత ఎంఆర్పీలోనే ఎక్సైజ్ డ్యూటీని వసూలు చేస్తున్నారు. పరోక్ష పన్నుల్ని
కేంద్ర రాష్ట్ర ప్రభుత్వాలు రెండూ వసూలు చేయడంతో చిక్కులతో పాటు కొన్నిసార్లు ఒకే పన్ను రెండు సార్లు కట్టాల్సి వస్తోంది. ప్రస్తుతం వినియోగదారుడు వస్తువు ధరలో 25 నుంచి 30% పన్ను రూపంలో చెల్లిస్తున్నాడు. ఈ భారాన్ని ముందుగానే గ్రహించిన కేంద్రం 1994లో వస్తుసేవల పన్నుపై ఆలోచన చేసింది. అమలుకు అనేక అడ్డంకులుండడంతో మొదటిగా 94లో సేవల పన్ను అమల్లోకి తెచ్చింది. తరువాత 2005 ఏప్రిల్ 1 నుంచి వ్యాట్ను అమల్లోకి తెచ్చారు. ఇవన్నీ గుదిబండగా మారడంతో జీఎస్టీ అమలు వాదన మరోసారి తెరపైకొచ్చింది. వాస్తవానికి జీఎస్టీ కోసం వాజ్పేయి జమానాలోనే ప్రయత్నాలు జరిగాయి. అప్పటి పశ్చిమ బెంగాల్ ఆర్థిక మంత్రి అసిందాస్ గుప్తా నాయకత్వంలో ఒక సాధికార కమిటీని కూడా ఏర్పాటు చేశారు. అయితే 2004 ఎన్డీఏ అధికారం కోల్పోవడంతో ఆ కమిటీ కూడా అర్ధాంతరంగా ముగిసింది. తరువాత 2009లో కాంగ్రెస్ నాయకత్వంలోని యూపీఏ ప్రభుత్వం సైతం జీఎస్టీ బిల్లు కోసం ప్రయత్నించింది. అందుకోసం లోక్సభలో బిల్లు కూడా ప్రవేశపెట్టింది. అయితే జీఎస్టీ తమ రాబడి పోతుందని అనేక రాష్ట్రాలు గగ్గోలు పెట్టడంతో బిల్లును వెనక్కి తీసుకుంది మన్మోహన్ సర్కార్. నుంచి జీఎస్టీ వాదన మరింత విస్తృతమైంది. చివరికి 2014 డిసెంబర్ 19 జీఎస్టీ బిల్లును లోక్సభలో ప్రవేశపెట్టారు. 2015 మే 6 లోక్సభ బిల్లును ఆమోదించింది. 2015 మే 12 సెలెక్ట్ కమిటీ పంపగా 2015 జూలై 22 కమిటీ నివేదిక ఇచ్చింది. ఇప్పుడు ప్రతిపక్షాల డిమాండ్ల మేరకు సవరణలు చేసి ఇప్పుడు రాజ్యసభలో గట్టెక్కించారు. ప్రస్తుతం కేంద్ర రాష్ట్ర ప్రభుత్వాలు వివిధ వస్తుసేవలపై ఎడాపెడా పన్నులు విధిస్తున్నాయి. సెంట్రల్ ఎక్సైజ్ డ్యూటీ, సర్వీస్ ట్యాక్స్, రాష్ట్రాల వ్యాట్, ఎంటర్టైన్మెంట్ ట్యాక్స్ వంటి పన్నులు బాదుడుతో అటు పరిశ్రమలపైన వినియోగదారుడిపైన పెద్ద ఎత్తున భారం పడుతోంది. ఉత్పత్తి దశ నుంచి అమ్మకం వినియోగం వరకు ఈ భారం పడుతోంది. దీంతో అనేక వస్తువుల ధర అసలు కంటే కొసరెక్కువ అన్నట్లు తయారైంది. ఫలితంగా వినియోగదారుడు ఉత్పత్తి ధర కంటే అధిక ధర చెల్లించాల్సి వస్తోంది. కార్లు, బైకులు, స్కూటర్లే ఇందుకు ఉదాహరణ. వీటి ఆన్రోడ్ ధరలో దాదాపు 40% పన్నులే. జీఎస్టీ అమల్లోకి వస్తే వస్తు సేవలపై వినియోగదారుడికి చేరే సమయంలో ఒకే పన్ను చెల్లిస్తే సరిపోతుంది. అంతేకాక జీఎస్టీ దేశవ్యాప్తంగా ఒకే విధంగా ఉంటుంది. ప్రపంచంలో దాదాపు 148 దేశాలు ఇప్పటికే జీఎస్టీ అమలు చేస్తున్నాయి. ఆ దేశాల్లో సగటు పన్నుల భారం 15 నుంచి 18% మాత్రమే. మన దేశంలో మాత్రం కేంద్ర రాష్ట్ర ప్రభుత్వాల పన్నుల వల్ల వస్తు సేవలపై ఈ భారం 30% వరకు ఉంటుంది. జీఎస్టీ అమల్లోకి వస్తే ఈ భారం చాలా వరకు తగ్గే అవకాశం ఉంది. జీఎస్టీ దేశ ఆర్థిక వ్యవస్థను పరుగులు తీస్తుందని పారిశ్రామిక ఆర్థిక నిపుణులు అంచనా వేస్తున్నారు. జీడీపీ ఎంత లేదన్నా ఏటాపున పెరుగుతుందని పారిశ్రామికవేత్తలు ఇప్పటికే అనేకసార్లు బహిరంగంగానే ప్రకటించారు. అటు జీఎస్టీ వల్ల ఉత్పత్తి ఖర్చులు తగ్గి ఎగుమతులు సైతం పెరుగుతాయని వ్యాపార వాణిజ్య సంఘాలు చెబుతున్నాయి. మేక్ ఇన్ ఇండియా సక్సెస్ కూడా జీఎస్టీతో ముడిపడి ఉందని మోడీ సర్కార్ భావిస్తోంది. ఇక ఈ బిల్లును కనీసం 15 రాష్ట్రాలు ఆమోదించాల్సి ఉంది. ఆపై రాష్ట్రపతి ఆమోదంతో జీఎస్టీ బిల్లు వచ్చే 1 ఏప్రిల్ 1 నుంచి అమల్లోకి వస్తుంది. మొత్తం మీద 11 ఏళ్ల నిరీక్షణ ఫలించింది. జీఎస్టీ బిల్లు ఓ కొలిక్కి వచ్చింది. ఇక 15 రాష్ట్రాల సమ్మతి, రాష్ట్రపతి ఆమోదం పొందితే బిల్లు అమల్లోకి రానుంది. వచ్చే 1 ఏప్రిల్ 1 దేశవ్యాప్తంగా ఒకే పన్ను విధానం అమలు కానుంది. ఇది వాళ్ళ బిగ్ బ్యానర్. మరో అంశంతో మళ్ళీ కలుద్దాం. చూస్తూనే ఉండండి భారత్ టుడే. దేశం కోసం, ధర్మం కోసం.